안녕하십니까? 안베드로입니다. 지난 10개월 동안의 기나긴 도전의 마지막 날이 되었습니다. 제게 복을 제게 은혜를 주신 하나님께 감사드리고 영광 드리기 원합니다. 자, 그럼 시작하겠습니다. <laughs> 행위가 온전하여 여호와의 율법을 따라 행하는 자들은 복이 있으며 여호와의 증거들을 지키고 전심으로 여호와를 구하는 자는 복이 있도다. 참으로 그들은 불의를 행하지 아니하고 죄 도를 행하는 도다 주께서 명령하사 죄 법도를 잘 지키게 하셨나이다 내 길을 굳게 정하사 죄 일례를 지키게 하소서 내가 주의 모든 계명에 주의할 때는 부끄럽지 아니하리이다 내가 주의 의로운 판단을 배울 때는 정직한 마음으로 주께 감사하리다 이 내가 주일 내례들을 지키오리니 나를 아주 버리지 마옵소서 청년이 무엇으로 그의 행실을 깨끗, 깨끗하게 하리까? 주의 말씀만 지킬 따름이니다. 내가 전심으로 주를 찾았사오니 주의 계명 주의 계명에서 떠나지 말게 하소서. 내가 주께 범죄하지 아니하려하여 주의 말씀을 내 마음에 두었나이다. 찬송을 받으실 주 여호와여, 주의 율례들을 내게 가르치소서. 주의 배 규래, 주의 배 모든 규례들을 나 입술로 선포하였으며 주의 모, 내가 모든 재물을 즐거운 같이 주의 증거들의 도를 즐거워하였나이다 내가 주의 법도들을 작은 소리로 읊조리며 주의 길들에 주의하며 주의 윤례들을 즐거워하며 주의 말씀을 잊지 아니하리이다 주의 종을 후대하여 살게 하소서 그리하시면 주의 말씀을 지키리이다 나는 땅에서 나그네 낙은... 아, 주일법에서 놀라운 아, 내 눈을 열어서 주일법에서 놀라운 것을 보게 하소서 나는 땅에서 나그네가 되었사오니 주의 계명들을 내게 숨기지 마소서. 주의 교례들을 항상 사모함으로 내 마음이 상하나이다 교만하여 저주를 받으며 주의 계명들에서 떠나는, 자를, 떠나는 자들을 주께서 꾸짖으셨나이다. 내가 주의 교원들을 지켜 싸우니 비방과 멸시를 내게서 떠나게 하소서. 고관들도 앉아서 나를 비방하여 싸우나. 주의 종은 주의 레들을 작은 소리로 엎절낸 나이다. 주의 증거들은 나의 즐거움이요. 나의 충고자니이다. 내 영혼이 진토에 붙었사오니, 주의 말씀대로 나를 살아나게 하소서. 내가 나의 행위를 알아매 주께서 응답, 주께서 내게 응답하셨사오니, 주의 윤례들을 내게 가르치소서. 나에게 주의 법도들의 길을 깨닫게 하여 주소서. 그리하시면 내가 주의 기이한 일들을 작은 소리로 옥조리리이다 나의 영혼이 눌림으로 말미암아 녹사오니, 주의 말씀대로 나를 세우소서. 거짓 행위를 내게서 떠나게 하시고 주의 법을 내게 은혜를 베푸소서 내가 성실한 길을 택하고 주의 규례들을 내 앞에 두었나이다 내가 주의 증거들에 매달려 싸우니 여호와여 내가 수치를 당하지 말게 하소서 주께서 내 마음을 넓히시면 내가 주의 계명들의 길로 달려가리이다 여호와여 주의 율례들의 도를 내게 가르치소서 내가 끝까지 지키리이다 나라여금 깨닫게 하여 주소서 내가 주의 법을 준행하며 전심으로 지키리이다. 나를하여금 주의 계명들의 길로 행하게 하소서. 내가 이를 즐거함이니이다. 내 마음을 주의 증거들에게 향하게 하시고 탐욕으로 향하지 말게 하소서. 내 눈을 돌이켜 허탄한 것을 보지 말내 눈을 돌이켜 탄한 것을 보지 말게 하시고 주의 길에서 나를 살아나게 하소서. 주를 경외하게 하는 주의 말씀을 주의 종에게 주 주를 경외하게 하는 주의 말씀을 주의 종에게 세우소서, 내가 두려워하는 비방을 내게서 떠나게 하소서, 주의 규례들은 선하심이이다. 내가 주의 법도들을 사모에 싸우니, 주의 의로 나를 살아나게 하소서, 여와여 주의 말씀대로 주의 구원과 주의, 인자, 주의 인자심과 주의 구원을 내게 임하게 하소서, 그리하시면 내가 나를 비방하는 자들에게 대답할 말이 있사오리니, 내가 주의 말씀을 의지함이니이다. 진리의 말씀이 내 입에서 조금도 떠나지 말게 하소서. 내가 주의 규례를 받았음이니이다. 내가 주의 법을 항상, 항상 지키리다 영원히 지키리다 내가 주의 법도들을 구였 사오니 자유롭게 걸어갈 것이오며 또 왕들 앞에서 주의 교훈들을 말할 때 수치를 당하지 아니하게 사오며 내가 살아오는 주의 계명들을 스스로 즐거하며. 또 내가 내가 살아가는 주의 계명들을 향하여 내 손을 들고 작은 주일례들을 작은 소리로 읊조리리이다 주의 종에게 하신 말씀을 기억하소서 주께서 내게 소망을 가지게 하셨나이다. 이 말씀은 나의 고난 중에 이르라 주의 말씀이 나를 살리셨기 때문이이다. 교만한 자들이 나를 심히 조롱할써도 나는 죄법을 떠나지 아니하였나이다. 여호와여. 주의 의 규례들을 내가 기억하고 스스로 위로했나이다. 주의 율법을 버린 악인들로 말미암아 내가 맹렬한 분노에 사로잡혔나이다. 내가 낙은해된 집에서 나의, 주의 율례들이 나의 노래가 되었나이다. 여호와여, 내가, 내가 밤에 주의 이름을 기억하고 주의 법을 지켰나이다. 내 소유는 이 것이니 곧 주의 법도들을 지킨 것이니이다. 여호와는 나의 분기되시니 나는 주의 말씀을 지키리라 하였나이다 내가 전심으로 주께 간구하였사오니 주의 말씀대로 내게 은혜를 베푸소서 내가 내 행위를 생각하고 주의 증거들을 행하여 내 발길을 돌이켰사오며 주의 계명들을 지키게 의명들을 지키게 신속히 하고 지체하지 아니하였나이다 악인들의 줄이 내게 두루 얽혔을지라도 나는 죄법을 잊지 아니하였나이다 내가 주의 의로운 규례들로 말미암아 밤중에 일어나 주께 감사하리이다 나는 주를 경외하는 모든 자들과 주의 법도들을 지키는 자들의 친구라 여호와여 주의 인자심이 땅에 충만할 싸우니 주의 윤례들로 나를 가르치소서 여호와여, 주는 여호와여 주의 말씀대로 주의 종을 선대하셨나이다 내가 주의 계명들을 믿어 싸우니 좋은 명철과 지식을 내게 가르치소서 고난당하기 전에는 내가 그릇 행하였자니 이제는 주의 말씀을 지키나이다 주는 선하사 선을 행하시오니 주의 말씀 주의 율례들로 나를 가르치소서 교만한 자들이 거짓을 그 지어 나를 치려 했사오나 나는 전심으로 주를 주의 법도들을 지키리이다 그들의 마음은 살쪄서 기름덩이 같으나 나는 주의 법을 즐거워하나이다 고난당한 것이 내게 유익이라 이로 말미암아 내가 주의 율례들을 배우게 되었나이다 주의 입의 법이 내게는 천천 그 몸보다 좋은 이이다. 주의 손이 나를 만들고 세우셨사오니 내가 깨달아 주의 계명들을 배우게 하소서. 주를 경외하는 자들이 나를 보고 기뻐하는 것은 내가 주의 말씀을 바라는 까닭이니이다. 여호와여, 내가 알거니와 주의 심판은 의로우시고 주께서 나를 괴롭게 하심은 성실하심 때문이니이다. 구하오니 주의 종에게 하신 말씀대로 주의 종에게, 마스, 주의, 주의 종에게 하신 말씀대로. 주의 인자심이 나의 위안이 되게 하시며 주의 극유려계심이 내게 마사 내가 살게 하소서 주의 법은 나의 즐거움이다 교만한 자들이 거짓으로 나를 엎드려뜨렸으니 그들이 수치를 당하게 하소서 나는 죄법도들을 작은 소리로 엎줄리이다 주를 경계하는 자들이 내게 돌아오게 하소서 그리하시면 그들이 죄의 증거들을 알리이다 내 마음으로 주의 윤례들에 완전하게 하사 내가 수치를 당하지 아니하겠소서 나의 영혼이 주의 구원을 사모하게 피곤하오나 나는 주의 말씀을 바라나이다 내 말이, 나의 말이 주께서 언제나 나를 아니하실까 하면서 주의 말, 내 눈이 주의 말씀을 바라기에 피곤하니이다 내가 연기 속의 가죽보대같이 되었으나 주의 윤례들을 잊지 아니하나이다 주의 종의 날이 얼마나 되나이까 나를 핍박하는 자들을 주께서 언제나 심판하시리일까 주의 법을 따르지 아니하는 교만한 자들이 나를 해하려고 웅덩이를 판나이다. 주의 모든 계명들은 신실하니이다. 그들이 이유없이 나를 핍박하오니 나를 도우소서. 그들이 나를 세상에서 거의멸하하으나 나는 주의 법도들을 버리지 아니할사오니 주의 인자심을 따라 나를 살아나게 하소서. 그리하시면 주의 입의 교훈들을 내가 지키리이다 여호와여 주의 말씀은 영원히 하늘에 굳게 서사오며. 주의 성실하심은 대대 이르아이다 주께서 땅을 세우셨으므로 땅이 항상 있어오니 천지가 주의 규례대로 오늘까지 있음은 만물이 주의 종이 된 까닭이니이다. 주의 법이 나의 즐거움이 되지 아니었다면 내가 내 권한 중에 멸망할 쓰리이다. 내가 주의 법도들을 영원히 잊지 아니오니 주께서 이것들 때문에 나를 살게 하심이니이다. 나는 주의 것이오니 나를 구원하소서. 내가 주의 법도들만을 찾았나이다 악인들이 나를 멸하려고 엿보으나 나는 주의 증거들만을 생각하겠나이다 내가 보니 모든 완전한 것이 다 끝이 있어도 주의 계명들은 심히 넓은 이이다 내가 주의 법을 어찌 그리 사랑하는지요 내가 그것을 종일 작은 소리로 읊조리나이다 주의 계명들이 항상 나와 함께함으로 그들이 나를 원수보다 지혜롭게 하나이다 내가 주의 증거들을 늘 읊조림으로 그 내가 주의 증거들을 늘 읊조림으로 나의 명철함이 나의 모든 스승보다 나으며 주의 법도들을 지킴으로 나의 명철함이 노인보다 나은이다 내가 주의 말씀을 지키려고 발을 금하여 모든 악한 길로 가지 아니하였사오며 주께서 나를 가르치셨으므로 내가 주의 규례들에서 떠나지 아니하였나이다 주의 말씀의 맛이 내게 어찌 그리 단지요 내 입에 꿀보다 더단이이다 주의 법도들을 지킴 주의 법도들로 말미암아 내가 명철하게 되었으므로 모든 거짓행위를 미워하나이다. 주의 말씀은 내 발에 등요 이내 길에 비친이이다. 주의 의로운 규례들을 지키기로 맹세하고 굳게 정하인 나이다. 나의 고난이 매우 심하오니 여호와여 주의 말씀대로 나를 살아나게 하소서. 여호와여 구하오니 내 입이 드리는 자원 재물을 받으시고 주의 공의를 내게 가르치소서. 나의 생명이 항상 위기에 싸우나 나는 주의 법을 잊지 아니하나이다 악인들이 나를 헤아려고 올물을 놓았사오나 나는 주의 법도들에서 떠나지 아니하였나이다 주의 증거들로 내가 영원히 나의 기업을 삼았사오니 이는 내 마음의 즐거움이 대민이다 내가 주의 인류들을 영원히 행하려고 내 마음을 기울였나이다 내가 두 마음 품는 자들을 미워하고 주의 법을 사랑하나이다 주는 나의 은신처요 방패시라 내가 주의 말씀을 바라나이다. 너희 행악자들이여 나를 떠날지어다. 나는 내 하나님의 계명들을 지키리로다. 주의 말씀대로 나를 붙들어 살게 하소서. 주의 말씀대로 주의 말씀대로 나를 붙들어 살게 하시고 내 소망이 부끄럽지 않게 하소서. 나를 붙드소서. 그리하시면 내가 구원을 얻고 주의 윤례들에 항상 주의하리이다. 주의 윤례들에서 떠난 자는 주께서 다 멸시하셨으니 그들의 소임수는 허무함이니이다. 주께서 세상의 모든 악인들을 찌꺼기 같이 버리시니 그러므로 내가 주의 증거들을 사랑하나이다. 내 육체가 주를 두려워으로 떨며 내가 또 주의 심판을 두려워하나이다. 내가 정의와 공의를 행하였사오니 나를 나를 박해하는 자들에게 나를 넘기지 마옵소서. 주를 주의 종을 보증하사 주의 종을 보증하사 복으럽게 하시고 교만한 자들이 나를 박해하지 못하게 하소서. 내 눈이 주의 권과 주의 의론 주의 의로운 말씀을 사모하게 피곤하니이다. 주의 종에게 주인자 심대로 주의 종에게 행하사 내게 주의 일내들을 가르치소서. 나는 주의 종이오니 나를 깨닫게 하사 주의 증거들을 알게 하소서. 그들이 주의 법을 폐하였사오니 지금은 여호와께서 일하실 때니이다. 그러므로 내가 주의 계명들을 금곧 순금보다 더 사랑하나이다. 그러므로 내가 범사에 모든 주의 법도들을 바르게 여기고 모든 거짓 행위를 미워하나이다. 주의 증거들은 놀라움으로 내 영혼이 이를 지키나이다. 주의 말씀을 열면 빛이 비치어 우둔한 사람들을 깨닫게 하나이다. 내가 주의 계명들을 사모함으로내 입을 내가 입을 열고 헐떡했나이다 주의 이름을 사랑하는 자들에게 베푸시던 대로 내게 돌이키사 내게 은혜를 베푸소서. 나의 말씀을 아 나의 발걸음을 주의 말씀에 굳게 세우시고 어떤 죄악도 나를 주관하지 못하게 하소서. 사람의 밖에서 나를 구원하소서. 그리하시면 내가 주의 법도들을 지키리이다. 주의 얼굴을 주의 종에게 비추시고, 주의 윤례로 나를 가르치소서. 그들이 주의 법을 지키지 아니하므로 내 눈물이 시냇물처럼 흐르나이다. 여호와여 주는 의로우시고 주의 판단은 오른이이다 주께서 명령하신 증거들은 의롭고 지극히 성실한 이이다. 내 대적들이 주의 말씀을 잊어버렸으므로 내 열정이 나를 삼켰나이다. 주의 말씀이 심히 순수함으로. 죄종이를 사랑하나이다. 내가 미천하여 멸시를 당하나, 주의 법도를 잊지 아니하였나이다. 주의 은은 영원한 우여, 주의 율법은 진리로써이다. 환난과 우환이 내게 미쳤으나, 주의 계명은 나의 주의 계명은 나의 즐거움이니다 주의 증거들은 영원히 의로우시니 나라여금 깨닫게하사 살게하소서. 여호와여. 내가 전심으로 부르짖어 싸우니 내게 응답하소서 내가 주의 교훈들을 지키리이다. 내가 죽게 부르짖어 싸우니 나를 구원하소서 내가 주의 증거들을 지키리이다. 내가 날이 밝기 전에 부르짖으며 주의 말씀을 바라싸우며 주의 말씀을 조용히 웃조리려고 내가 새벽녘에 눈을 떴나이다. 주의 인자심을 따라 내 소리를 들으소서 여호하여 주의 규례들을 따라 나를 살리소서 악을 따르는 자들이 가까이 왔사오니 그들은 죄 법에서 머니이다 여호와여 주께서 가까이 계시오니 죄 모든 계명들은 진리니이다. 내가 전부터 주의 증거들을 알고 있었으므로 주께서 영원히 세우신 것인 줄을 알았나이다. 나의, 권한, 나의 권한을 보시고 나를 건지소서 내가 주의 율법을 잊지 아니함이니다 주께서 나를 변호하시고 나를 구하사 주의 말씀대로 나를 살리소서. 구원이 악인들에게서 멀어지은 그들이 주의, 규례들, 주의, 주의 윤례들을 구하지 아니함미니이다 여호와여 주의 국률이 많으오니 주의 규례들에 따라 나를 살리소서 나를 핍박하는 자들과 나의 대적들이 많으나 나는 주의 증거들에서 떠나지 아니하인 나이다 주의 말씀을 지키지 아니하는 거짓된 자들을 내가 보고 슬퍼하인 나이다 내가 주의 법도들을 사랑함을 보옵소서 주여 호와여 주의 인자심을 따라 나를 살리소서 주의 말씀의 강령은 진리오니 주의 의로운 모든 규례들은 영원하리이다 고관들이 거짓으로 나를 핍박하오니 핍박하오나 나의 마음은 주의 말씀만 경외하나이다 사람이 많은 탈취물을 얻은 것처럼 나는 주의 말씀을 즐거워하나이다 나는 주 나는 거짓을 미워하며 싫어하고 주의 율법을 사랑하나이다 주의 의로운 규례들로 말미암아 내가 하루 일곱 번씩 주를 찬양하나이다 주의 법을 사랑하는 자에게는 큰, 고난, 큰 평안이 있으니 그들에게 장애물이 없으리이다 여호와여 내가 주의 구원을 바라며 주의 계명들을 행하였나이다 내 영혼이 주의 증거들을 지켜싸오며 내가 이를 지극히 사랑하나이다 내가 주의 법도들과 증거들을 지켰사오니 나의 모든 행위가 주 앞에 있음이니이다. 여호와여, 나의 부르짖음이 주의 앞에 이르게 하시고 주의 말씀대로 나를 깨닫게 하소서. 나의 간구가 주의 앞에 이르게 하시고 주의 말씀대로 나를 건지소서. 주께서 율례를 내게 가르치심으로 내 입술이 주를 찬양하리이다. 주의 모든 계명들이 으로 주의 모든 계명들이 의로움으로 내 혀가 주의 말씀을 노래하리이다. 내가 주의 내가 주의 법도들을 택하여 싸우니 주의 주의 손이 주의 손이 항상 나의 도움이 되게 하소서. 여호와여, 내가 주의 구원을 사모하에 싸우며 주의 율법을 즐거워나이다. 내 영혼을 살게 하소서 그리하시면 주를 찬송하리이다. 주의 귀래들이 나를 돕게 하소서. 이르양같이 내가 방황하오니 죄종을 찾으소서 내가 주의 계명들을 잊지 아니하미니다